아버지, 오늘도 우리를 예배 자리로 불러주심에 감사합니다. 하나님, 우리가 우리의 삶 가운데에서 크고 많은 수많은 문제들을 직면합니다. 우리가 그때마다 주눅들지 않고 우리가 주님 앞에 우리의 문제를 가지고 나아가기 원합니다. 우리에게 힘주시고 능력 주시는 주님 안에서 우리가 모든 것을 할수 있다고 믿습니다. 주님, 날마다 우리를 돌보아 주시고 우리와 함께하여 주시옵소서. 이 모든 말씀 예수님의 이름으로 기도드립니다. 아멘. 예배에 나오신 여러분들을 주님의 이름으로 환영합니다. 네, 오늘도 우리에게 힘주시고 능력 주시고 지혜 주시는 주님을 향해서 여러분의 기쁜 마음으로 우리의 찬양을 올려드리겠습니다.
계절 돌보시네 풀은 마르고 꽃은 시드나 주의 말씀은 신실해 실수가 없으신 주만 바라라 주님의 나라와 주님의 나라와 뜻이 찬양하리
말씀하시면 내가 나가리다. 주님 뜻이 아니면 내가 멈춰서리다. 나의 가고 서는 것 주님 뜻에 있으니 오 주님을 이끄소서. 주님 말씀하시면 주님 말씀하시면 내가 나가리다. 주님 뜻이 아니면 내가 멈춰서리다. 나의 가고 서는 것 주님 뜻에 있으니 오 주님을 이끄소서. 뜻하신 그곳에 뜻하신 그곳에 나 있기 원합니다. 이끄시는 대로 순종하며 살리니 연약한 내 영혼 통하여 일하소서. 주님 나라와 그 뜻을 위하여 오 주님을 이끄소서. 주님 말씀하시면 내가 나가리다. 주님 뜻이 아니면 내가 멈춰서리다. 나의 가고 서는 것 주님 뜻에 있으니 오 주님을 이끄소서. 주님이 말씀하시면 내가 나아가겠습니다. 말씀하시면 내가 나가리다. 주님 뜻이 아니면 내가 멈춰서리다. 나의 가고 서는 것 주님 뜻에 있으니 오 주님을 이끄소서. 뜻하신 그곳에 나 있기 원합니다. 그곳에 나 있기 원합니다. 이끄시는 대로 순종하며 살리니 연약한 내 영혼 통하여 일하소서. 주님 나라와 그 뜻을 위하여 뜻하신 그곳에
같이 기도로 예배 자리에 나가겠습니다. 아버지 하나님, 영광과 찬양과 감사를 올려드립니다. 각자 처소에서 드려지는 모든 성도님들의 예배를 기뻐 받아주시고 성령이 함께하여 주시옵소서. 나를 위한 삶은 열심으로 살았지만 주님을 향한 마음이 식었다면 회개하기를 원합니다. 우리의 가식과 허물을 다 벗어버리고 주님 앞에 서기를 원합니다. 죄로 인해 넘어져 있다면 예수의 보혈로 다시 깨끗함 받는 은혜의 시간 되게 하여 주시옵소서. 삶에 지친 성도들과 상한 마음들이 있다면 힘을 주시고 다시 주 안에서 회복하는 역사가 있기를 원합니다. 육신의 연약함으로 하나님의 기적을 바라보는 성도님들과 자녀들이 있습니다. 그들을 불쌍히 여기시고 찾아와 주셔서 만져주시고 주를 바라보게 하시고 더 큰 믿음을 허락하여 주실 줄 믿습니다. 새로운 주일 예배 장소를 찾는 것 마무리되어 가고 있습니다. 우리에게 은혜 베풀어 주시고 지혜 주심을 감사하고 온 성도가 한마음이 되어 나아가도록 주의 사랑을 더하여 주시옵소서. 주일 학교와 유스그룹에서 드려지는 예배를 받아주시고 우리 자녀들 쓰임받도록 요셉과 같이 주 안에서 소망과 꿈을 허락하여 주시옵소서. 매 주일마다 주보와 찬양, 편집, 흥금 관리에 이르기까지 수고하는 모든 분들을 기억해 주시고 기쁨이 충만케 하시며 돕는 손길들을 더하여 주시옵소서. 오늘도 듣는 자와 전하는 자에게 성령으로 함께하여 주시옵소서. 말씀이 능력이 되어 심령들이 살아나고 주를 알지 못하는 영혼들이 회개하고 주께로 돌아오기를 원합니다. 우리의 삶이 하나님께 영광이 되게 날마다 새롭게 하여 주시옵소서. 우리의 걱정과 염려 모든 것을 맡기는 성도가 되게 하시고 주를 바라보며 소망을 갖게 하시고 부르심에 맞는 합당한 삶을 사는 교회와 가정 온 성도들이 되게 하여 주시옵소서. 모든 것을 맡기며 감사드리며 우리 주 예수 그리스도 이름으로 기도합니다. 아멘. After a long day of teaching, Jesus and his disciples were getting ready to head back home. They got into their boat to sail across the lake. But as soon as they pushed off from shore, a whispering wind grew into a blustering storm. Without warning, huge waves swelled up like moving mountains, pushing the boat up and down. The disciples were terrified and thought the boat was about to sink. The disciples' fear grew more intense as they realized that the storm was getting bigger. They grabbed onto anything that provided stability. As all of this was taking place, Jesus was sound asleep inside the boat. The disciples forgot that they were in the company of Jesus, who had power of all the elements, even deadly storms. One of the disciples decided to check on Jesus and found him asleep. Even with the raging storm wreaking havoc to the boat, Jesus was calm. They needed his help. "Teacher," his disciples shouted in his ear, "don't you care that we're all dying?" Jesus calmly stood up and looked at the furious storm. He was not scared. He was not shaken. He didn't even look surprised. "Peace! Be still!" he shouted into the raging, blinding blackness of the storm. Then, suddenly, the growling and snapping of the storm stopped. With scarcely another drip, the rain was gone. The clouds scurried away. The sea settled into a peaceful pane of glass, and the fear of dying was gone. Jesus saved them. With shock, they looked around at the absolute calmness of everything. Jesus had simply spoken, and the storm was gone. The terrifying fear of the storm was replaced by a reassuring fear of Jesus. Who is this that even the wind and sea obey him? They asked in wonder.
Yet again, Jesus proved to them that he was the Son of God, and their faith grew stronger. 굿 애프터눈. Today we're going to be going over some of the stories about Jesus from the Bible. Now, if you've ever watched TV, you know that there are some people who know how to predict the weather. They can tell you what the weather will be like in an hour, tomorrow, even next week. But we don't have a TV station that can tell us what will happen to us tomorrow, or next week, or even next year. Sometimes there can be hailstorms during the spring, or there can be sudden storms that fall out from the sky and sweep across the land. Something like that actually happened to Jesus. On a regular day, Jesus and the disciples decided that they wanted to cross the lake, and they faced such a storm. It was an average day like any other day, and they were expecting to go very quickly across the lake and get to the other side where they had things to do and people to see. But their plans did not go as expected. In Luke 8, 22 to 24, it says, "One day Jesus said to his disciples, 'Let us go to the other side of the lake.' So they got into a boat and they set out. As they sailed, he fell asleep. And a squall came down on the lake so that the boat was being swamped. And they were in great danger. The disciples went and woke him, saying, 'Master, Master, we're going to drown.'" Imagine for a moment that you are on that boat with Jesus and his disciples. Remember that at least four of the disciples were actually fishermen. They knew what it was like to live, sleep, and eat on a boat. They had lived many, many years with their fathers as fishermen. They knew how to fish. They knew how to live on the water. They knew how to take care of themselves when there were normal storms. But this squall was different. Now, a squall is a sudden, violent storm localized in one area that's often accompanied by terrible winds and rain, even sleet or rain or snow. It's a very dangerous storm because it's very sudden. And not only is it sudden and unexpected, but there are violent winds that accompany squalls. These winds can actually go as fast as 50 to 60 miles per hour, which is enough to turn over boats in the water. It's enough to cause cars to lose control and crash. And there's also lots and lots of rain during these squalls. Sometimes it can rain so much that you can't even see 10 feet in front of you. So yes, the disciples were actually very much afraid during the storm. And I suspect that we would have been too. Now, when we face storms in our lives, we may not be facing just rain and winds, but we may be facing other trials and hardships, and we may be afraid like they were, because we may feel that we're not in control. We may feel that we don't know what's going to happen tomorrow or the next day. And there may be other people around us who are scared or worried about what is happening. When we don't see what will be happening this week or next year, we may be facing our own storms, and we should do then what the disciples did. Turn to Jesus. Jesus has faced many storms. He knows what it takes to overcome these storms, and he has the power to overcome storms. Now, he has the power to create universes, and he has the power to create millions, billions of stars out of nothing. He has the power to make thousands, tens of thousands, millions of animals, different kinds of animals, to fill the earth. So he also has the power to save us from our daily trials and our storms. But most of all, remember this: Jesus loves us. And he wants to save us and show us his love. It says in Luke chapter 8, 24 and 25,
He got up and rebuked the storms and the raging waters. The storms subsided, and all was calm. Where is your faith? He asked the disciples. In fear and amazement, they asked one another, Who is this? He commands even the winds and the waves, and they obey him. We may be facing many kinds of storms, and we may be facing many kinds of trials. But if we ask Jesus for help, we need to remember that Jesus is someone who has the power to save us, and he also has the desire and the love to save us. But do we have the faith that it takes to ask Jesus for help? Are we children of faith who will be able to ask our Savior to help us face the storms in our lives? We should be people of such faith who ask Jesus, and Jesus will respond in love. Let's be children who know the answer to the big question, who is this? This is Jesus, our Lord, our Savior. We have several questions that we will be answering. What happened after the disciples started sailing across the lake? A terrible storm started. Why did the disciples become more afraid? The storm was getting bigger. Where was Jesus as this terrible storm raged? He was sleeping inside the boat. What did Jesus say to the storm? He said, Peace. Be still. What happened to the storm? It stopped and the sea became calm. The big idea is we can trust Jesus with all things because he is in control of everything. And today's memory verse comes from Matthew chapter 27. And the men marveled, saying, What sort of man is this that even winds and sea obey him? Let's pray. Father, we thank you that Jesus is our Lord and Savior, and that he loves us and has the power to save us from the storms in our life. We pray that you will help us not to be afraid, not to fear the wind and the waves, but to come to you in faith, knowing that you have the power and the love to save us, whatever our situation. We thank you for your love. In Jesus Christ's name we pray. Amen. 교회 소식입니다. 주일 예배에 참석하신 모든 분들을 주님의 이름으로 환영합니다. 2021년 하반기 동안 아래 기도 제목들로 각자 계신 곳에서 한 마음으로 기도해 주시기 바랍니다. 예배 장소 최종 승인을 위한 재직회가 오늘 오후 2시 15분에 진행될 예정이오니 재직분들의 참여 바랍니다. 예배장소 최종 승인을 위한 공동의회가 다음 주일인 8월 8일 오후 2시 15분에 진행될 예정입니다. 재직회와 공동의회를 거쳐 최종 승인이 되면 주일 예배와 장소에 대한 안내를 교회 웹사이트와 전교인 공지 이메일을 통해 자세히 알려드리도록 하겠습니다. 그 전까지 예배는 기존과 같이 12시 45분부터 온라인으로 드려집니다. 헌금은 수표나 온라인 헌금 사이트를 통해 보내주시기 바랍니다. 가을 새학기를 맞아 이타카에 새롭게 오신 학생 또는 가족분들이 계시다면 담임 목사님께 알려주시기 바랍니다. 유지현 장로님의 취임식이 9월 4일 토요일에 진행될 예정입니다. 청년부 중보 기도회 모임이 여름방학 동안 금요일로 옮겨 첫째, 셋째 주는 저녁 9시에 줌으로, 둘째, 넷째 주는 오프라인으로 저녁 8시에 진행되고 있습니다. 7월 25일 주일부터 중고등부 예배가 구글 미스로 변경되어 진행되고 있습니다. 주보에 나와 있는 링크를 참고 부탁드립니다. 매일 새벽 예배는 생명의 산 순서에 따라 각자 계신 곳에서 드리시기 바랍니다. 가을 새학기 목장 편성과 수고해 주실 목장 직인님들을 위하여 기도해 주시기 바랍니다. 청년부에서 섬기던 임사라 자매님께서 교수 임용을 받아 타주로 이주하게 됩니다. 성도님들의 많은 축하와 기도 부탁드립니다.
우리 성도님들 새로운 한 주간이 시작되었습니다. 또 주님께서 함께 하실 줄 믿습니다. 서운한 소식 하나 알려드리겠는데요. 서운하긴 하지만은 우리 교회의 축복이고 또한 우리 교회의 사명이기도 합니다. 우리 청년부와 함께했던 우리 임사라 자매님께서 교수로서 임용을 받아서 떠나게 됩니다. 주님의 사랑받는 귀한 딸 우리 임사라 자매님은 또 교회에서 목장치기로서 또 성경 읽기 또 우리 청년부를 리드해 주셨고요. 또 특송과 또 여러 가지 사역에 참가해 주셨습니다. 가는 곳곳마다 또 하나님의 영광 돌리는 딸이 될 수 있도록 기도해 주시기를 부탁을 드립니다. 기도 한번 할까요? 아버지 하나님, 이곳의 모든 여정을 마무리 짓고 또 새로운 부르심이 있는 곳으로 떠나게 됩니다. 귀한 딸이 가는 곳에 하나님께서 동행해 주시고 또 인도해 주시고 지혜와 능력을 더해 주시며 또 앞으로의 모든 학문과 또 가르침과 또 건강과 또 아버지 하나님 결혼의 모든 것들 책임져 주시고 하나님께서 인도해 주실 줄 믿습니다. 아버지 하나님, 그리스도의 향기를 드러내는 귀한 딸 되게 하여 주시옵시고 가는 곳곳마다 아버지 하나님 임사라 자매를 통하여서 또 하나님의 영광이 드러나는 교수로서 사용되어 줄 수 있도록 지혜 충만케 역사하여 주시옵소서. 모든 것 맡기며 감사드리며 우리 주 예수 그리스도 이름으로 축복하며 기도합니다. 아멘. 오늘 주시는 말씀은 출애굽기 25장 1절에서 9절 말씀입니다. 여호와께서 모세에게 말씀하여 이르시되 이스라엘 자손에게 명령하여 내가 예물을 가져오라 하고 기쁜 마음으로 내는 자가 내게 바친 모든 것을 너희는 받을지니라. 너희가 그들에게서 받을 예물은 이러하니 금과 은과 놋과 청색, 자색, 홍색 실과 가는 배실과 염소털과 붉은 물들인 수장의 가죽과 해달의 가죽과 조각목과 등요와 관요에 드는 향료와 분향할 향을 만들 향품과 호마노며 에봇과 흉패에 물릴 보석이니라. 내가 그들 중에 거할 성소를 그들이 나를 위하여 짓되 무릇 내가 내게 보이는 모양대로 장막을 짓고 기구들도 그 모양을 따라 지을지니라. 아멘. 코넬 한인교회 역사에서 8월 달은 매우 뜻깊은 달이 될 것 같습니다. 캠퍼스에서 이 40년이 넘게 우리가 주일 예배를 드렸습니다. 물론 우리 청년부 금요 예배는요 그대로 이 아나벨 테일러에서 드리게 됩니다. 소그룹 활동도 여기에서 드리게 되겠고요. 단지 이 주일 예배만 우리 교회 학교와 또 유스그룹 그리고 청년 그리고 기원자들이 앞으로 우리가 결정될 이 미국 교회에서 드려지게 될 것입니다. 새 학기에 또 그리고 새로운 장소에서 그리고 1년이 넘게 이 비대면으로 진행되던 예배가 대면으로 전환이 일어나게 됩니다. 새로운 예배 장소를 찾는 것도 또 우리가 갖게 되는 것도 참 중요하지만요. 더 중요한 것이 있습니다. 그것은 우리 모두가 진정한 예배자가 되는 것입니다. 그리고 하나님이 기뻐 받아주시는 예배를 우리 가운데서 계속해서 이어가는 것입니다. 여러분 이 중심을 잃어버리지 마시기를 바랍니다. 자, 그런 의미에서 이 예배의 참 의미를 전달해 주는 성막에 대해서 성도님들과 나눴으면 좋겠다라고 이렇게 생각을 했습니다. 이 팬데믹을 지나면서 혹시나 형식화된 예배가 우리들 가운데 있다면은 다시 회복이 있기를 바랍니다. 말씀에 비추어서 이 나의 이 예배 생활을 점검해 보는 시간이 될 줄로 또한 믿습니다. 우리 성도님들 이제 세계를 여행하시다 보면요. 이 성막이 있는 곳을 몇 군데를 보게 될 것입니다. 우리가 가장 쉽게 접할 수 있는 가장 가까운 곳이 있는데요. 그것은 펜실베니아 랭카스터에 가시면은 이 성막을 실제 사이즈보다 3분의 1로 이렇게 줄여서 만들어 둔 곳이 있습니다. 또 한국에 가시면은 경기도 평택에 있는 이 광은교회가 이 세계 성막 복음센터를 짓고 그곳에 가시면요. 그곳은 성막의 원형 크기로 그대로 이 재현을 해두고 볼 수가 있습니다. 그래서 한국에 가시는 분들은 한번 방문해 보시기를 바랍니다. 앞으로 이제 보게 되겠지만은 성막은 여러 가지 이름을 가지고 있었습니다. 오늘은 그 중에
이 성막의 두 가지 이름을 가지고 우리 성도님들과 은혜를 나누려고 합니다. 본문 출애굽기 25장 8절 상반절을 보시면요. 뭐라고 되어 있습니까? 내가 그들 중에 그할 성소라고 이렇게 말하고 있습니다. 이 태브나켈이라고 불리는 이 성막은요. 하나님이 택한 이스라엘 백성들 가운데 그하는 거룩한 장소라는 의미에서 이 성소, 생추어리로 이렇게 불려졌습니다. 성막은 초월하신 하나님이 땅에 내려와서 택한 백성들 가운데 거하면서 그들과 교제하기를 원하시는 아버지의 마음을 그대로 보여주고 있다라는 것입니다. 하나님은 만물 가운데서 가장 사랑하는 인간을 지으시고 그들과 교제하시기를 원하십니다. 비록 인간이 죄를 지어서 하나님께로 멀어진 것은 사실입니다. 우리가 이건 인정해야 되겠죠. 또 그리고 멀어진 그들에게 하나님이 먼저 다가오셨다라는 것도 우리는 성경을 통해서 소개가 되고 있습니다. 하나님은 자녀들에게 다가오시기 위해서 이 세상 가운데 흩어져 있던 많은 사람들 가운데서 이스라엘을 먼저 택하십니다. 그리고 그들에게 성막을 지으라고 말씀하시고 그곳에 머물겠다라고 이렇게 선포를 하고 계십니다. 하나님은 거룩하시기 때문에 죄가 없고 죄를 지을 수도 없는 분이십니다. 그러므로 하나님의 임재가 있는 곳은 거룩한 곳이 자연스럽게 되는 것이죠. 그래서 우리가 성막을 첫 번째 이름을 성소라고 불렀던 이유이기도 합니다. 그래서 우리가 거룩이라는 것은 God's presence, 하나님의 임재. 그래서 그것을 우리가 거룩이라고 불렀는데요. 그래서 하나님이 거하시는 장소다. 거룩한 장소다. 그래서 우리는 성막을 성소라고 불렀다라는 것입니다. 이 성소라는 그 의미 속에는요, 구별하다, 그리고 성결하다, 이런 거룩하다, 이런 단어의 의미가 있습니다. 거룩하기에 구별이 필요하게 됩니다. 성막은 그러니까 크게 세 부분으로 구분이 됩니다. 먼저 뜰이 있고 다음은 성소, 그리고 마지막으로 이 지성소로 구분이 됩니다. 이 구분은 사람들의 출입까지 제한을 시켰습니다. 뜰에는요, 이스라엘 남자들만 들어갔습니다. 그리고 성소는 이스라엘 남자들 중에서 이 제사장들만이 출입이 가능했습니다. 그리고 가장 거룩한 곳인 이 지성소는 오직 대제사장 한 사람만이 들어갈 수 있게 허락을 했습니다. 이처럼 철저한 이 구분과 제한이 있는 이유가 있습니다. 그것은 신분과 계급에 따라서 사람을 차별하는 것이 아닙니다. 오해하지 마시기 바랍니다. 이 사람들에게서 최고의 거룩을 원하는 이 하나님의 속성 때문에 그렇습니다. 내가 거룩하니 너희들도, 나에게 다가오는 너희들도 거룩하기를 원하신다는 아버지의 뜻이 담겨있다라는 것이죠. 자, 이것을 위해서 하나님은요, 하나님을 만나러 오는 사람들에게 한 가지 요구를 했습니다. 그것은 바로 피를 요구하셨다라는 것입니다. 또한 우리 죄는 이 거룩의 상실을 이 죄라고 이렇게 말합니다. 그래서 우리가 죄를 여러 가지로 설명하는데요. 이 죄는 거룩을 잃어버린 것을 죄다라고 이렇게도 부를 수 있습니다. 자, 그래서 이 범죄한 인간은 거룩한 하나님을 만날 수가 없습니다. 하나님을 만나는 유일한 방법이 있었는데요. 그것은 피라는 것입니다. 동물의 피는 죽어 마땅한 인간의 죄가 용서함 받았다는 표시입니다. 사람이 죽어야 할 자리에 이 동물이 대신 피를 흘려서 죄값을 속량한 것입니다. 그 사람만이 하나님 앞에 설 수 있게 된 것이죠. 그래서 하나님은 사람들이 그분을 만나러 올 때 반드시 그들의 죄를 속죄할 이 동물의 피를 드리는 제사를 요구했던 것입니다. 그래서 구약에서 제사 때 왜 반드시 피가 필요했는가를 설명해 주는 것이죠. 마찬가지로 우리가 지금 드리는 예배도 이 죄 용서함이 있는 피가 전제되어야만 합니다. 나의 죄를 위해서 동물이 아닌 예수 그리스도가 대신 십자가에 죽으시고 보혈을 흘려주셨습니다. 예수 그리스도가 나를 대신해서 죽으심으로 내 죄가 용서함을 받은 것입니다. 그 보혈 때문에 하나님 앞에 죄 없는 거룩한 의인으로 우리가 설 수 있다는 믿음이 필요한 것이죠.
그래서 우리가 이 예배 자리에 올 때는요, 지금은 우리가 동물의 피를 가지고 갈 필요가 없습니다. 그러나 우리에게 반드시 요구하는 것은요, 예수의 보혜를 믿는 믿음을 요구하고 있다라는 것입니다. 여러분, 예배자의 자리에 나올 때, 여러분, 이 믿음을 가지고 내가 하나님 앞에 서 있는가를 점검해 보시기 바랍니다. 그래서 우리가 너무나 잘 아는요, 이 하나님이 하나의 법을 세우셨습니다. 이 불법의, 불변의 이 법을 정하시는데요. 이것이 바로 요한복음 4장 24절의 말씀입니다. 하나님은 영이시니 예배하는 자는 영과 진리로 예배할지니라 라는 이 말씀 가운데 진리에 해당되는 것입니다. 그래서 반드시 하나님을 만나러 온 사람들은 피를 가져와야만 됩니다. 그러므로 너희들에게 예수 그리스도의 피가 없을 때 너희들은 예배자가 아니고 내가 너희들을 만나줄 수 없다라는 하나님의 선포이기도 합니다. 그래서 예배자는요, 반드시 이 진리, 이 믿음을 가지고 하나님께 나아가야만 되는 것이죠. 하나님 앞에 나아가는 예배자는 이 믿음이 필요합니다. 이 믿음 없이는 하나님을 만날 수가 없습니다. 그런 사람들은 예배를 단지 어떻습니까? 보러 온 사람들입니다. 그러니 수년, 수십 년간 교회를 다니고 예배에 출석하지만은 하나님을 한 번도 만나볼 수 없었던 이유가 바로 여기에 있습니다. 원래 하나님은 보이지 않는 영적 존재이기 때문에 그렇습니다. 그래서 하나님을 보러 오면요, 볼 수가 없어요. 보이지 않는 분을 어떻게 볼 수 있습니까? 하나님은 보는 대상이 아니라 믿음으로 만나야 하는 분이십니다. 이게 굉장히 중요합니다. 보는 대상이 아니라 믿음으로 만나는 대상이다. 여러분, 이것을 마음에 꼭 붙잡아 두시기 바랍니다. 보는 것은 우상입니다. 하나님은 원래 영으로 존재하기에 눈에 보이지 않습니다. 그러나 영으로 존재하며 보이지 않는 하나님일지라도 또 불완전하게나마 사람들에게 보여주려고 하나님은 노력을 하셨습니다. 그 네 가지가 있었는데요. 네 가지를 한번 여러분들과 함께 나눠보도록 하겠습니다. 첫째는 이 하나님 자신이 직접 우리에게 나타내 주시는 이 계시를 통해서 하나님을 우리는 볼 수가 있습니다. 우리 구약에서 보시면요, 이 시내산에서 직접 이스라엘 백성들 가운데 하나님이 나타나셨습니다. 보라는 것이죠. 보기를 원하는 사람들에게 하나님이 나타나셨습니다. 그런데 어떤 일이 일어났습니까? 보고 느낄 수 있는 모습으로 하나님이 직접 나타났을 때 사람들은 죽을 것 같이 두려워했습니다. 그래서 이 모세를 세워서 하나님과 그들 사이에 중재자가 되어서 하나님께 나아가도록 모세를 밀었습니다. 하나님이 직접 인간에게 나타나도 어떻습니까? 죄와 육신을 가진 인간은 온전히 하나님을 볼 수가 없었다는 것이 구약의 설명입니다. 자, 두 번째로 인간이 하나님을 볼 수 있는 방법은 어떤 것이 있습니까? 이 땅에 인간이 되어서 오신 주님을 통해서입니다. 자, 그런데요, 이것도 이 사건은 2000년 전의 일이라는 것이죠. 이때에도 어떻습니까? 영이신 하나님이 육신을 입고 오셨기에 사람들은 하나님을 거부했습니다. 그래서 나사렛에서 무슨 선한 것이 나오겠느냐? 저 사람이 하나님의 아들이라고 우리 믿을 수가 없어 라고 거부를 했습니다. 오히려 세상은 하나님의 아들을 십자가에 매달아 죽이심으로 하나님의 오심 자체를 부인해 버렸습니다. 세 번째로 이 말씀을 통해서 하나님은 자신을 또한 나타내 주십니다. 이 경우에도 사람들이 그냥 말씀을 읽는다고 하나님을 말씀해서 보는 것이 아닙니다. 예수를 영접하고 믿을 때 내 속에 임재하는 성령이 있어야만 말씀을 읽을 때 그 속에 나타나시는 하나님을 볼 수가 있다라는 것이죠. 제가 지난번에도 말씀을 드렸는데요. 주 안에 있는 우리들에게 성령의 조명을 허락하여 주셔야만 하나님을 말씀 가운데서 우리가 볼 수가 있다라는 것입니다. 여러 방법으로 하나님은 스스로를 우리들에게 보여주시기를 원하셨습니다. 하지만은 인간은 여전히 이 하나님의 임재조차도 느끼기가 어려웠습니다. 왜냐하면요, 하나님은 영이시기에 우리는 인간이기 육을 가지고 있기 때문에 육이 영을 포착하기에 너무 힘들었습니다. 그리고 하나님은 너무 거룩하신 분인데 우리는 너무 거룩하지 못한 죄 가운데 있기 때문에 그분에게 가까이 가지 못하기 때문에 그분의 임재를 느낄 수가 없었던 것이죠. 자, 이제 마지막으로 성막을 제가 묵상하면서 하나님을 만나는 방법을 한번 생각해 보았습니다.
이 광야 생활 가운데 성막 위에 나타난 이 구름 기둥과 불 기둥을 이스라엘 백성들은 그것을 보면서 하나님의 임재를 느꼈습니다. 야, 하나님 우리에게 나타나셨다. 뭐 이런 걸 느꼈다는 거죠. 사실 구름과 불 기둥은 이 낮에 불볕 더위와 밤에 사막의 추위로부터 이스라엘 백성들이 살 수 있도록 보호하는 역할이라는 것입니다. 물론 우리가 구름 기둥과 불 기둥이 하나님의 임재를 나타내고 성령의 임재를 나타낸다라고 이렇게 말할 수 있지만요. 실제 역할은 보호라는 것입니다. 광야에서 생존을 위해서는 반드시 필요한 보호였던 것입니다. 가장 근본적인 보호인 것입니다. 그런 의미에서 지금도 우리를 돕고 보호하시는 하나님을 우리들도 보고 있다는 생각이 들었습니다. 우리 삶 가운데 베푸는 은혜를 한번 생각해 보시면요. 하나님은 여전히 우리에게 나타나고 있으며 우리는 그 하나님을 만나고 있다라는 고백을 우리는 스스로 할 수가 있다는 것이죠. 하나님이 우리를 돕는 것이 단지 교통사고로부터 구해주시고 죽을 병에서 낫게 하는 것만이 아닙니다. 더 근원적이고 더 근본적인 것을 한번 생각해 보시기 바랍니다. 그러면요. 하나님은 큰 사고 때 우리에게 나타내 주시고 우리가 보았다 라고 말하는데요. 더 근원적인 것을 생각하시면은 우리를 돕는 그 모습을 생각하면요. 계속해서 우리를 만나시고 우리를 돕고 있었고 우리는 하나님을 만났다는 고백을 해낼 수가 있다는 것입니다. 공기를 만들어주시고 호흡을 하고 나의 심장을 뛰게 만드는 것이 모든 것이 사실 하나님이 내게 주시는 놀라운 은혜라는 것입니다. 이런 평범한 은혜만 생각해도 우리는 매 순간마다 하나님을 만나고 있었고 지금도 만나고 있는 것입니다. 특별한 사건이 아니더라도 일상에서 매 순간마다 하나님을 만나는 분들이 되시기를 바랍니다. 우리가 이제 성막을 조금 한번 보게 되는데요. 우리 민수기를 한번 생각해 보시면요. 성막은 이스라엘 백성들 한가운데 자리 잡고 있었습니다. 광야 40년 생활에서 이스라엘은 성막을 중심으로 동서남북 지파별로 장막을 치고 살았습니다. 자, 여러분 왜 그랬을까요? 왜 하나님이 이스라엘 바깥에 있지 않고 한가운데 성막을 치고 그곳에 머무르느냐라는 것입니다. 하나님은 사람들의 보호가 필요했을까요? 아닙니다. 우리들 가운데 거하며 우리를 만나기를 정말로 원하셨기 때문에 그 한가운데 계셨다라는 것입니다. 그래서 이 모세는요, 출애굽기 33장 7절 이 하반절을 보시면은 성막을 회막이라고 부릅니다. 텐트 오브 미팅이라고 불렀는데요. 이 성막의 두 번째 이름입니다. 첫 번째는 거룩한 장소, 그리고 두 번째는 하나님이 만나는 장소, 회막이라고 불러졌다는 것이죠. 하나님은 인간이 사는 가장 가까운 곳에 거처를 둔 이유는 사랑하는 하나님의 자녀들과 만나서 이야기를 하고 싶었기 때문에 그렇습니다. 그래서 우리의 관계를요, 하나님과 우리의 관계를 백성이라고 부르면 하나님은 우리가 주인을 만나는 장소가 되는 것이고, 우리가 어떻습니까? 우리가 그분의 종이라면은 우리는 하나님을 만날 때 그분은 우리의 왕 되십니다. 백성과 왕. 주인과 종, 만나는 장소라는 거죠. 하나님은 이스라엘 백성들이 사는 삶 가운데 거하시면서 이스라엘의 모든 일상과 만나 주셨던 것입니다. 우리도 이것을 깨닫고 믿음으로 받아들이는 것이 중요합니다. 하나님은 오늘도 우리의 모든 삶을 간섭해 주시기 때문에 그렇습니다. 내가 가진 아픔과 고민을 찾아와 들어주시고 나를 위로해 주심을 믿으시기 바랍니다. 사람은 믿음이 없이는 하나님을 만날 수가 없습니다. 믿음 없이 볼 수 있는 것들은 그냥 눈으로 보입니다. 그러니 보이는 우상은 믿음이 대상이 아니라는 것이 자연스럽게 증명이 되는 것이죠. 자, 그러나 보이지 않는 하나님은 믿음 없이는 만날 수가 없습니다. 이 믿음 또한 우리가 갖도록 예수님은 부활하신 후에 아버지께로 가시면서 선물을 우리에게 주셨는데요. 그것이 바로 성령입니다. 예수를 믿는 모든 사람들에게 성령을 주십니다. 내 속에 있는 성령을 믿는다면 매일 하나님을 만나는 체험을 우리는 하게 되는 것이죠. 나의 우울한 마음에 활력을 주십니다.
상한 마음을 아시고 다가와서 성령의 기름으로 아픈 상처에 부어주시고 싸매어주십니다. 무엇보다도 영적으로 침체할 때 신앙의 무기력에서 우리를 벗어나게 만드십니다. 그러므로 지금도 믿는 사람들 가운데 일어나는 이 성령의 역사는 우리가 하나님을 만나고 있다는 증거이기도 합니다. 나에게는 일어나지 않더라도요, 다른 분들에게 일어난다면 하나님은 여전히 만나고 계신다. 그러므로 나도 그분을 만나기를 원하는 그 마음이 생기기를 원합니다. 다른 곳에 가서 하나님을 만나려 하지 마시기 바랍니다. 지금 있는 나의 삶의 자리에서, 나의 일상에서 하나님을 만나는 체험들이 날마다 일어나야만 합니다. 하나님은 그렇게 우리를 만나 주시기 때문에 그렇습니다. 그래서 하나님은 먼 곳에 계시지 않고요. 구약에서는 이스라엘에 사는 그 한 가운데, 지금은 어떻습니까? 우리 가운데, 내 속에 하나님이 거하시면서 우리를 매 순간마다 만나 주신다는 것이죠. 우리 한번 또 성막을 한번 보실까요? 성막은 고정된 것이 아니라 움직입니다. 백성들을 움직이게 하는 분은 하나님이십니다. 구름 기둥이 움직일 때 이스라엘 백성들은 움직였습니다. 또 사람이 움직이면은 성막도 함께 이동합니다. 여러분, 이것이 무엇을 의미합니까? 하나님의 동행이라는 것입니다. 자, 그래서 성도는 하나님이 우리를 만나기를 원하고 동행하기를 바라신다는 이 고백을 우리는 지금도 할 수가 있습니다. 우리가 처한 어떤 상황에도 하나님은 함께 해주시기 때문에 그렇습니다. 자, 내가 힘들 때 하나님이 나와 함께 안 한다는 것이 아닙니다. 여러분, 이것은 틀린 것입니다. 내가 그렇게 생각하는 것은 우리의 불신앙입니다. 여러분, 가룟 유다를 우리가 너무나 잘 아는데요. 이 가룟 유다에게 예수를 팔 생각을 넣었던 것처럼 사탄은 나에게도 와서 하나님이 나와 함께 안 한다는 생각을 집어넣는 것뿐입니다. 그래서 우리에게 늘 이런 생각은요, 하나님이 주신 생각이 아니고 사탄이 그 뒤에 서 있다는 것을 꼭 보셔야만 됩니다. 사탄에게 속아서 하나님께 서운한 마음이 들고 나를 이렇게 만들었다고 괜히 원망만 할 뿐이라는 것이죠. 이런 소리 우리가 많이 들었지 않습니까? 또 그리고 성경 공부도 어지간히 하면서 이미 이런 것들 다 배웠습니다. 그런데 현장에서 왜 기억이 안 나고 적응이 안 되느냐라는 것입니다. 왜 이겨내지 못할까요? 사실 이렇게 말하는 저도 그렇습니다. 화내고 짜증나고 원망합니다. 그리고 무너지기도 합니다. 아무것도 하고 싶지 않을 때도 있습니다. 일단 이런 것을 인정하는 것이 좋을 것 같습니다. 그리고 난 뒤에 한번 생각해 볼 것이 있습니다. 왜 성령의 역사가 지금 내게서 일어나고 있지 않느냐를 집중해 보시기 바랍니다. 다른 사람에게는 일어나는데 왜 나는 아니야? 를 생각해 보라는 것이죠. 어디에서 문제가 생긴 것일까요? 뜨겁게 믿음 생활했던 우리들입니다. 그런데 지금은 그 활력을 찾을 수가 없습니다. 마음조차 일어나지 않습니다. 제가 이 성막을 가만히 말씀을 묵상하면서 여기에 대한 해답을 찾으려고 노력을 했습니다. 그래서 하나 찾은 것이 있는데요, 그것을 여러분들과 함께 나누기를 원합니다. 아까 제가 말씀드린 대로 뜰이 있고 성소가 있고 지성소가 있다 했습니다. 그런데 우리가 뜰에서 나와서요, 뜰을 지나서 성소 안으로 이제 우리가 들어가게 되면은 놀랍게도 세 가지의 성막의 기구들이 함께 성소 안에 있다는 것을 우리는 발견하게 됩니다. 그 도구들의 의미를 우리가 다음에 자세하게 살펴보겠지만요, 오늘은 간단하게 말씀을 드리면요, 첫 번째로 하나님의 말씀을 의미하는 이 떡상이 있었습니다. 전설병이 있었다라고 이렇게 성경 적고 있는데요. 자, 두 번째로 성도의 기도를 의미하는 분향단이 성소 안에 있었습니다. 그리고 세 번째로 마지막으로 성령을 의미하는 등불이 성소 안에 함께 있다라는 것입니다. 그것은요, 말씀과 기도와 성령 충만을 의미합니다. 그럼 이거 꼭 기억해 두시기 바랍니다. 말씀과 기도와 성령 충만을 의미한다. 우리 신앙생활에서 말씀과 기도가 빠지면은 성령은 역사할 수 없음을 보여줍니다. 그래서 왜 나에게 이런 침체기가 다가오느냐? 한번 여러분 자신을 한번 보시기 바랍니다. 손에 말씀이 있습니까? 기도의 삶으로 내가 나아가서 무릎을 꿇고 있습니까? 를 보라는 것이죠. 매일 성경을 읽고 묵상하며 기도하는 삶은 영적 전쟁을 해야 하는 사람들에게는 예외가 없습니다. 어떤 사람도 예외가 없습니다.
전쟁 위협이 있는 나라는 우리가 잘 알다시피 이 훈련소를 운영하여서 군인들을 길러냅니다. 여러분, 우리는 어떤 사람들입니까? 우리 역시 영적 전쟁을 해야 하는 사람들임을 기억해 두시기 바랍니다. 나는 영적 전쟁의 군사들이야 라는 것입니다. 그러면 뭐가 필요합니까? 반드시 훈련이 있어야만 되는 것이죠. 군에 들어가서 신병 훈련 한 번만으로 제대할 때까지 훈련에 열애되는 경우는 뭐 거의 없을 것입니다. 자대 배치를 받고도 군생활 내내 반복해서 훈련은 일어납니다. 부대 단위별로 기동 훈련이 있습니다. 그리고 여름, 겨울 계절에 따라서 특별 훈련, 그리고 다른 장소에 적응하는 적응 훈련, 그리고 우리와 동맹국인 군인들과 함께하는 연합 훈련도 군인들에게 있습니다. 이런 의미에서 모든 성도는 훈련이 신앙생활의 필수라는 것입니다. 훈련이라고 말하니까 좀 힘들지만 매일 있어야 되는 삶이라는 것이죠. 훈련 없는 군대는 종이 호랑이에 불과합니다. 내가 옛날에는 말이야. 그런 말 소용이 없습니다. 사탄은 지금 나의 영적 실력과 무장을 두려워할 뿐이라는 것입니다. 사탄이 다가왔을 때 네가 지금 손에 성경을 들고 있느냐, 하나님의 말씀으로 무장을 하고 있느냐, 기도의 사람이 되고 있느냐, 여러분 이것 보고 사탄은요 물러가느냐 나에게 덮쳐오느냐 두 가지밖에 없습니다. 많이 남긴 나의 업적과 충성된 나의 과거들은 세상에서는 귀하게 취급해 줍니다. 지금 기도와 말씀, 예배자의 삶이 없다면 성도의 손에 있는 무기들은 이미 녹슬어 있는 것들입니다. 아무리 좋은 무기라도 녹슬면 제대로 작동이 안 됩니다. 적을 향해서 총을 쏘려고 할 때 심한 소리만 날 뿐입니다. 지금 하나님과의 관계, 성도님들의 교제, 몸된 교회를 위한 섬김과 전도와 선교 사명을 잊고 있다면 우리는 사탄에 속고 있는 것입니다. 훈련이 없는 것입니다. 자, 그렇지 않다면 열심으로 주님을 섬기고 교회를 아끼고 교제하는 신앙생활과 즐거움과 소망으로 가득해야 하기 때문에 그렇습니다. 자, 성도는 두 가지를 잊지 말아야 합니다. 먼저 이 신앙에 중간지대가 없다라는 것입니다. 이런 성도의 삶은요 중간이 없어요. 늘 만족하고 기쁘고 성령에 사로잡혀서 살아가는 삶과 그렇지 않는 삶밖에 없다는 것입니다. 중간은 없습니다. 그리고 저도 또 두 번째는요, 간혹 착각하는 것이 저도 저에게도 있는데요. 이것은 여러분 우리가 많은 목사님부터 아마 들으셨던 것 있을 것입니다. 사람과의 관계에서 문제가 생기면 섭섭하고 짜증나고 화나고 더 이상 교회 생활도 재미가 없게 된다라고 생각하는 버릇입니다. 자, 그러나 이건 정반대입니다. 하나님과의 관계가 삐걱거리면 사람과의 관계도 안 좋아집니다. 이것이 바른 영적 진단이고 처방입니다. 성경은 이렇게 말하고 있습니다. 먼저 하나님과의 관계가 잘 안 되면 나를 둘러싼 모든 것이 안 좋게 보이고 제대로 작동이 잘 안 된다라는 것이죠. 그러므로 하나님과의 관계를 제대로 하고 있지 않는데도 잘 되고 있는 것은 정말로 위험한 신호라는 것입니다. 우리 여성 성경 공부할 때 책에서 이거 말씀 배웠지 않습니까? 내가 정말로 하나님과의 관계가 제대로 되어 있지 않는데 내 삶이 잘 되고 있다. 그것은 가장 위험한 신호라는 것입니다. 몇 년 전에 우리 성경 공부했는데요. 기억나십니까? 자, 어떤 일이 내게 닥쳐올지 아무것도 모르는 이 폭풍 전야와 같다라는 것이죠. 여러분, 내 삶은요 고요해서 좋아 보입니다. 그러나 한 가지 불안한 것이 있는데 그것은 우리의 마음이라는 것입니다. 고요해서 좋은 것 같은데 왠지 마음은 너무나 불안하다는 것이죠. 하나님이 나의 중심에 자리 잡고 있지 않기 때문에 평강이 없고 마음은 늘 불안할 수밖에 없다라는 것입니다. 여러분, 큰 바다를 횡단하는 조그마한 요트가 큰 파도에도 넘어지지 않는 이유가 있는데요. 그것은 무게중심이 배 아래에 자리 잡고 있기 때문에 그렇습니다. 하나님이 우리 가운데 거하면서 주인이 되어주시고 또 배의 키를 잡고 방향을 잡아 나아가심을 믿고 순종하기를 원합니다. 이제 말씀을 마무리를 하려고 하는데요. 이스라엘의 모든 삶은 성막을 중심으로 이루어졌습니다. 성막은
다른 두 이름을 가지고 있었는데요. 그것은 성소와 회막이라는 이름이었습니다. 성소는 하나님이 백성들 가운데 거하기를 원하심을 보여주셨습니다. 거룩한 하나님이 우리 속에 머물 때 그 장소를 우리는 성소라고 불렀습니다. 자, 하나님이 우리 가운데 거하기를 원하는 이유는요. 우리를 예수 그리스도의 보혈로 깨끗하게 만들어주기 위함이었습니다. 그래서 피를 요구했던 것이죠. 죄로 인해 하나님을 떠난 사람들이 다시 하나님께로 나아올 수 있도록 하기 위함입니다. 그리고 우리의 목적지인, 최종 목적지인 이 천국에 이르기까지 우리를 적으로부터 보호하기 위해서 동행해 주기를 원하셨기 때문에 그렇습니다. 여러분, 또 다른 성막의 다른 이름은 회막이었습니다. 만나는 장소라는 것이죠. 하나님을 만나는 장소, 그런 의미로 우리가 배웠습니다. 왜 우리는 하나님을 만나야만 합니까? 왜 우리 자녀들이 아버지께 달려오는 이유를 한번 생각해 보시면 답을 찾을 수 있을 것입니다. 갖고 싶은 것이 생기면 사달라고 조르기 위해서 달려옵니다. 그리고 가지고 놀던 이 장난감이 고장나거나 또 작동되지 않으면 아빠에게로 또 달려옵니다. 우리 역시 살다 보면 필요한 것들이 생깁니다. 또 내 힘으로는, 내 실력으로는, 내 경험으로는 풀 수 없는 일들이 생깁니다. 여러분, 삶이 힘들어졌습니까? 육신적으로 고칠 수 없다라고 말하는 어려운 질병이 있습니까? 무기력함이 나를 짓누르고 있는지요? 내 힘으로 고쳐보려고 해도 잘 작동되고 있지 않는 이 관계가 있는지요? 하나님은 우리의 이런 모든 형편을 아시고 우리를 만나기를 원하십니다. 나의 문제를 자세히 듣고 아버지의 능력으로 회복시키고 치유하기를 원하십니다. 그리고 회복되어 뛰노는 이 자녀들의 즐거움에 함께하고 싶어 하십니다. 이런 하나님의 아버지를, 하나님의 아버지를 우리의 마음의 중심에 모시고 매일 만나기를 주님의 이름으로 축복합니다. 이 시간은 주신 말씀 붙잡고 통성으로 기도하는 시간입니다. 우리와 함께 하기를 원하시고 또 만나주시기를 원하는 하나님께 먼저 감사를 드리시기를 원하고요. 또 새학기에 새롭게 주실 예배 장소에서 드려질 예배가 성령 충만하고 하나님의 기뻐하는 예배되기 원합니다. 이렇게 함께 기도하도록 하겠습니다. 기도하시겠습니다. 아버지 하나님, 우리와 함께 하기를 원하시고 만나기를 원하시는 그 하나님을 성막을 통해서 보았습니다. 아버지 하나님, 저희들과 아버지 하나님, 우리를 만나기를 원하시고 우리를 거룩하게 하기를 원하시는 그 하나님을 우리가 보았습니다. 주님, 예배 가운데 우리가 하나님을 만나게 하시고 예수 그리스도의 보혈로서 깨끗하게 취함받는 놀라운 은혜가 예배 가운데 있게 하여 주시옵소서. 또한 저희들 새로운 학기에 또 아버지 하나님 새롭게 예배 드릴 장소를 저희들 갖게 됩니다. 아버지 하나님, 그곳에서도 온전한 예배가 드려질 수 있도록 성령 충만케 역사하여 주시옵소서. 모든 것을 감사드리며 우리 주 예수 그리스도의 이름으로 기도합니다. 아멘. 있는 자리에서 모두 일어나서 본 기도와 축도로서 예배를 마치도록 하겠습니다. 오늘도 주께 나와 한 주간 주께로부터 받은 것에 감사드리고 준비하여 드리는 모든 것을 받아주실 줄 믿습니다. 예배와 교육, 전도와 선교, 구제와 봉사, 친교를 통해 복음이 전파되는 일과 우리 이웃들을 돕는 곳에 잘 사용될 수 있게 축복하여 주시옵소서. 지금은 우리 주 예수 그리스도의 은혜와 지극하신 하나님의 사랑하심과 성령님의 감동감화 위로하심이 진정한 예배자가 되어 우리와 함께하는 하나님을 만나고 감사와 찬양과 영광을 주께만 드리는 모든 심령들 위해 지금부터 영원까지 함께 있을지어다. 아멘.